ตอนนี้เป็นเวลาหมูนอน เจ้ายังอยู่คอกหมู ยังตอกคอกหมูเปิ่งๆ นี่แล้วมันหัก เขายังบ่ได้พากันกินพี่น้อง ตั้งแต่ 5 โมงพากันอยู่คอกหมูนี่ สรุปหมูได้จักโตเฮ้ย เบิ่งอันนี้กำลังสิออกนี่เนาะ สบายดีพี่น้อง สรุปได้ แทนแทนแทน ให้เดา ได้ สบาย 11 ดีเด้อพี่น้อง ได้ 11 ตัวจ้า แม่หัวสาวเนาะ หมานแฮง โอ้ รอบนี้คือว่าได้หลายเนาะแม่หัวสาวเนาะ เขาได้หรือเคยได้หลายสุดแม่หัวสาว เลือดแดงนั่นน่ะ มันออกในหางมัน ออกจนเมื่อยออกพุ้นแหละ จนตุ๊ดพุ้นแหละ ตั้งแต่เลี้ยงหมูมานี่ แม่นี่ได้หลายกว่าหมู่ ได้ 11 ตัว แม่หัวสาว ตัวเถิก เออ ตัวแม่สี่ตัวพี่น้องมานะ สาธุ เออ ดีมีแฮง ว่าจะคุ้นเองพี่น้องเอ้ย สิได้เงินคุ้นอยู่บ่เด้ เฮ้ย โอ้ย โอ้ย มาเบิ่งดู เลือดออก หมูตัวน่ะ ลายโจกๆ อยู่ บ่ฮู้ในใส่ มาเบิ่งนะ ป้าน่ะ แม่นแม่เหยียบบ่ เออ มันออกหลาย หางจุ่มใส่แล้วมันคุด มันสิออกเบิดขี้เถ้าในมือเจ้าน่ะ เอามือน่ะจุ่มใส่ ตัวเถิกหกโตเนาะ บ่แม่นนะ ตัวหกตัวเจ็ดโตเนาะเฮ้ยเนาะ ตัวแม่สี่โต สลอยอยากได้ตัวเถิกหลายๆ แบบเนี้ยเลี้ยง มันโตใหญ่ดี น้ำหนักก็ดี แม่น ตอกบ่แล้วนี่ ตอกบ่แล้ว นี่นี่เด้ซะ มันให้ลูกกินนมแป๊บเดียว มันก็หมูไปตั้งแต่มันเมื่อยเนาะ สงสัยเพิ่นเมื่อย เอาหมูกินนมบัดนี้พี่น้อง 11 ตัวจ้า นี่ดูดนมจุดๆ อยู่ สรุปแล้วได้ 11 ตัวเด้อพี่น้องเนาะ บ่แม่น 10 ตัว ปลอดออกมารอบสุดท้าย เฝ้าหมูพี่น้องมื้อนี้ มีแต่ตัวงามๆ พี่น้อง เสมอกันเลยรอบนี้ มีแต่ตัวงามๆ ขาวๆ เลย แนวแม่ ขาวไปเลย บัดใหญ่มาหากสิมีจุดด่างดอก หมูตัวนั้นขาวเบิดคือกันพี่น้อง แต่ว่ามีจุดด่างมาบัดใหญ่มา แต่แนวพ่อ อันนี้คือสิบ่ค่อยด่างหลายดอก คิดว่าน่าสิบ่หลายตัวดอกนะ ถือว่าหมานพี่น้อง แม่หัวสาวนี่คันหลักแปดโตขึ้น ถือว่าหมาน คันหลักแปดขึ้น เฉพาะแม่หัวสาวพี่น้อง หลักแปดขึ้นมันหมานเนาะ ใครแต่บอยคุมผ้าตั้งไว้ อากาศก็เลยบ่ค่อยหนาวปานใด แม่เพิ่นน่ะฮู้พี่น้อง ฮู้แฮงหมูตัวนี้ ฮู้สุดในคอกเนาะ มีแม่ตัวนี้แล้วฮู้สุดเลย ฮู้กว่าหมู่ ถ้าเบิ่งว่าสิเลี้ยงลูกดีบ่ มีแต่พวกหูช้าง หูตูบพี่น้อง อันนี้พันธุ์แลนด์เรซเนาะ หูตูบ คันแลนด์เรซนี่สิหูตูบ หูใหญ่ หูช้างเนาะ คันลัดไวนี่สิหูตั้ง ส่วนหลายหมูบ้านเฮาก็บ่ค่อยมีพันธุ์อื่นดอกพี่น้อง มีแต่ลัดไวกับแลนเรซเนาะ กับดูร็อกว่าซั่นน่ะ ส่วนหลายที่เขาเลี้ยงกันหลายๆ พี่น้องบ้านเฮา มีแต่ลัดไวกับแลนเรซเนาะ ส่วนหน่อยกับหมูอันนั้น ส่วนหน่อยคนที่เลี้ยงแบบแม่พันธุ์ดูร็อกสีแดง ส่วนหน่อยพี่น้อง ส่วนหลายนะเลี้ยงแต่แบบสีขาว ลัดไว แลนเรซ กับพันธุ์แตงกวาบ่ เขินพันธุ์หยังที่มันเป็นลายด่างคือบักแตงกวานะ แต่ว่าหายากนะพี่น้อง ส่วนหน่อยเขาเลี้ยง บ่ค่อยมีคนเลี้ยงเท่านี้ ผู้หลุด เอ้า เข้าดากแม่แล้วก็ออกบ่ได้ เอ้า ออกมารอบสุดท้าย สองสามโตนี่ รอบสิเบิดนี่คือมีแต่โตใหญ่ๆ เลยพี่น้อง เบิ่ง 11 โต คือว่าตัวแม่สี่หรือห้านี่แหละพี่น้อง ตัวเถิกนะหก คือว่าประมาณนี้แหละ กินนมเลย เพื่อแล้วพอดี เกือบ 3 ทุ่มตอนนี้ เอากินแต่ปุ่นบอก เปลี่ยนกันกับสลอยไปกินข้าว คือใส่สระของที่มันบ่มีเบะยังไง เงินโทรศัพท์เบิด ทวงกระติก หมูตัวนี้ก็ลูกตีงหยึกๆ อยู่ ลูกตีงบ่ได้เฮิงเลย บ่เฮิง ลูกตีงเมื่อกี้มันนอนลงนะ ลูกตีงเห็นคักมันยังพี่น้อง มันนอนลงเมื่อกี้นี่ ลูกตีงยึกยึกยึกอยู่ในท้อง จักสิได้จักโตตัวนี้ก็ บ่ ตื่นก่อน บ่ ประมาณ 10 ส่ำกันนี่แหละคิดว่า หรือว่าอันนั้นก็หลายกว่า เพราะว่ามันโตใหญ่กว่าตัวนี้ มันสูงใหญ่กว่า แต่ว่าท้องมันบ่ใหญ่ส่ำตัวนี้ แต่ว่าหมูตัวนี้มันยาว มันใหญ่ อันนี้ก็บ่กี่มื้อพี่น้อง ห่างกันสมเนาะ ห่างกันประมาณทิดนี่แหละ อันนี้ก็เพิ่น พอไล่ลบแล้วก็สิบ่ฮอดทิดดอก ประมาณ 4 มื้อนี่มันจะ ท้องตีงยึกยึกยึก อีกจักหน่อยก็ได้เฝ้าหมูอีกพี่น้อง พอดีเลยเลี้ยงต่อกันเลยพวกนี้ ได้เลี้ยงกันเลย สมพร้อมกันซะวะ ถ้ารุ่นตัวนี้อีกพี่น้องเนาะ นางมั่งมี อันนี้ นี่นางบุญหลาย อันนี้นางบุญหลายจ้า ชมชื่ออยู่ นี่ แล้ว นี่ บุญหลาย นี่ลูกมันตีงยึก ๆ ขอกระช่างตั้งชื่อให้เนาะพี่น้อง หมูแต่ละตัว นี่นะ เห็นบ่ ท้องมันตีงยึก ลูกมันใหญ่ ทำมาทันได้โหปานใด ประมาณเป็นอาทิตย์เนาะ ประมาณนั้น ยังบ่ได้อาบน้ำอยู่พี่น้องตอนนี้ สลอยหักก็มาแต่กินข้าว บ่าวไหวเผา มา เบิ่งเนี่ย เขาว่าเอาไปมาตัวนี้เนี่ยสิได้หลายกว่าตัวนี้อีก ป๊าด เบิ่งนะลอย บักใหญ่ เสียดายเด้พี่น้องเอ้ย บ่มีเงินคุณ ทำไมเงินคุณเขาปล่อยมันอยู่ในขาเอาเนี่ย เดี๋ยวปล่อยอยู่ในขา ปล่อย น่าจะขายเลย บอกให้มัน เฮ้ย โอ้ย เอ้อ ระวังเด้อ ออกไปบ่ จะอยู่นอกเลยนะ บ่เห็นมันออกเมื่อกี้ ตัวนี้ หมูตัวนี้กิน หมูตัวนี้สวบเลย หมูตัวนี้กลิ่นมันหอม นี่นี่เถาะ ลูกมันตีงงึกๆ เลยเมื่อกี้ ทายบ่ทัน ฮักอันนี้ อันนั้นเพิ่น อันนั้นจิมี่เพิ่นก็เริ่มย่านเลย มันบ่หาอะไรมาต่อก่อน เริ่มย่านแล้ว แสดงว่าใกล้แล้ว ออกไปเลย น่ะ เพราะว่าแล้วตอกไว้ดีแล้ว เอ้า เราจะเอาไว้มันลูกมันติ บ่ หมายถึงกระป๋อนลูก มันสิออกไปอีกเลยนะ เอาอีกอันนี้ กินนมบ่ลูก ไปกินนม เอาไอ้จอบมาเลย สรุปวันนี้เฝ้าหมูจ้า มื้ออื่นข้อยก็สิถืกเลขเต็มเลยก่อน สรุปแล้วได้ 11 โตพี่น้อง ผู้ใดอยากซื้อเลขก็ซื้อเลขเด้อ เอายายรวย ตกใจยายเสียงปีเฮงเฮงเฮงแล้วอะ เฮงเฮงเฮง นอนแล้วบ่ยาย ยังบ่ได้อาบน้ำ นอนแต่เว็นโถไปย่างมา อีแม่ก็มาส่องนะพี่น้อง เที่ยวแต่มาจอบ คิดว่าบ่ได้แม่เนาะ เป็นออกเป็นสิเบิด แต่บ่แลพันมีลูกออกมา เอ้า เขาบ่ตายเฉย บ่ตาย มันบ่ได้ฮอดสมอง เสมอเลยลูก เฮ้ยเฮ้ย แล่นดงๆ ออก เอ้า ลูกมันเสมอเลย ซื้อจุด บ่ได้คุณอีกนี่คือนะ ถืกเลขมื้อนี้ล่ะ สาธุ งามอีหลีเนาะ ถืกเลขถืกหวยมื้ออื่นเนาะ หวยออก ว่าได้เงินคุณหมู แพงลูกมัน จัก จักความแหละ ตึ๊ดตุ้ย ลูกบ่ได้ ลูกก็ฮู้จักกินเลย ลูกก็หมกแท้เนาะ บ่ได้จักยากใจได้กินเอง มันคือหมูเนาะ หมูหล่น กินกระเงาะ ลูกโต ดีจัง ถ้าแม่นพ่อน่ะเปลี่ยนได้แล้ว มันเป็นน้ำแม่เนาะหั่น บ่ มันเทียบใส่หมูอันนี้บ่ได้ หมูอันนั้นมันสามสาย สี่สายแหละ ใช่ เลยเสียสอง มันสามสาย อันนี้มันสองสาย อันนี้มันเทียบใส่พวกนี้บ่ได้ เบิ่งคนนั้นน่ะ ความใหญ่มันก็ต่างกัน ใหญ่เบิดเลย บ่เห็นบ่ เห็นบ่ หมูสองสายเขาออกแต่ละเทื่อมีแต่แบบนี้โลด บ่ได้เคยว่าสิตีนจองตีนจัง ปัญญาพวกมัน งั้นหมูหลายสายมันจากแนวนั้นน่ะ มันสิงามต่างกันพี่น้อง คันหมูเลือดร้อยแฮงบ่ให้เว้าความใหญ่ เขาเห็นอยู่ฝั่งไทยเขาเจ้าเลี้ยงน่ะ 4 เดือนปลายนึง 4 เดือนหน่อยๆ ประมาณ 130 โล มันติดได้สิ หึ ยังจะไปสมใหม่นะ อันนั้นละบ่ ปัวมันได้ ปัวแล้วนะ ถ้าอาจจะไปสม เฉยๆๆบ่ แม่ก็มาเบิ่งเนาะพี่น้อง เอ้ย มาจอบสามเทื่อ เลี้ยงแล้วบัด อันนี้ก็ลูกติ้งดึกๆ อยู่แม่ ใกล้แล้ว ใกล้แล้วนี่ประมาณ 3-4 มื้อนี่บ่จัก อันนี้เนี่ยบ่จื้อพี่น้อง หมูสองโต เพราะว่าตอนอาลิสอันพาอาลิสไปหาหมอนอนอยู่พุ้น 2-3 มื้ออันนี้ บ่ได้กลับย้อนไปเบิ่งคลิป แต่ว่าบ่จดไว้คร่าวๆ อยู่แต่กี้ แต่มันก็บ่เป๊ะดอก แต่ตัวนี้ก็ยังหลุด มันได้ก่อนกำหนดมัน 9 มื้อ 10 มื้อพุ้น 10 มื้อ ปกติหมูมันสิประมาณ 8 มื้อ วันที่ 2 ของวันที่ 31 นะแม่ ข้อยว่าวันที่ 1 ข้อยว่าได้ เพราะว่าแล้ว แต่กอการมันก็ใหญ่อยู่ แต่กอการมันโขลกโขลกมา โตนี่บ่ให้ออกหลังหมดกอการบ่ บ่แม่นเนาะ ตัวสีใหญ่ สุดท้ายอะนะ ตัวสีใหญ่ ไผสิบ่ว่ามันออกเบิดแม่ เด้นี่ มันมาจนหามออกมาคือบ่ได้ เออ แม่ไปอยู่ในโพก บ่ ได้ลูกมันติงดึกๆ อยู่พี่น้องเห็นบ่ ซื่อแม่ ลูกอีโซ่ตัวละตายเลย เห็นในแนมมึงในกล่องบ่อยากเห็นคักเนาะ เด้ เด้ ดึกๆ ดึกๆ อยู่เห็นบ่ นี่แหละ สัญญาณบอกว่าใกล้สิได้สิคลอด ติงดึกๆ กับ มันนมแม่มาซานมมันยังบ่ได้ยาน ดูดลูกดูดก็ยาก ใหญ่ หมูก็ง่ายอยู่ ลูกมันดูดยาก ขามันใหญ่อยู่ ถ้ารุ่นอีกแม่ตัวนี้ นี่เด้อ สาวลอยเฮงเด้อพี่น้อง หมูสิได้ลูกสองโตเรียนกัน เฮ้ย เฮ้ย อย่ามัน มันจะสิได้โตเท่าใด ตอนนี้ราคาหมูน้อย 1,300 ขึ้นเรื่อยๆ มันสิขึ้นแพงนี่ช่วงนั้นเด้อ เดือน 3 เดือน 4 เดือน 5 หมูน้อย ประมาณเท่านี้ เขาขายถึง 2 ปีแล้ว เบียร์โต 2,500 กินนมกับเป็ด บ่ ปีนี้สิบ่ขึ้นปานนั้น แต่ว่าสิขึ้นอยู่ประมาณ 2,000 กินนมเป็ดพวกนี้นะ บ่ได้อยากจับใส่พวก โอ้ย เปิดซี เปิดซีมา คางอีกได้ไหม คางคือหมาเนี่ย หะ หยาดนมกัน คางคือหมานี่ มันฮ้องหมอ มีความสุขพี่น้อง พอได้แยงเนาะ แต่ว่าเฮาเลี้ยงเลย ถ้าลูกมันมุกได้หลายจังซี่เฮาก็ดีใจเลย แม่น แยงสู่ต่อ ถ้าเลี้ยงแล้วลูกก็ได้สี่ห้าโตเลยก็โอ้โหเมื่อยเลยนะ เมื่อยนะ ได้เผื่อหมูมันสิได้ลูกเทื่อหนึ่งมัน 4 เดือนพุ้น อยากคุ้นเด้ ใช้เวลาเฮิงพี่น้อง เฮาต้องใช้เวลาเกลือมัน แล้วก็ดูแลมันอีก 4 เดือนเต็มๆ เงินก็พอคนอยู่ เนาะ งามเลย คุ้นนี่ใหญ่ไว้ ตัวแม่จักตัวเดียวแม่ เดาดู เจ้าตัวแม่จักตัวแม่ สี่ตัวบ่หรือห้าตัว ออกมาสี่ นี่จะว่าสี่หรือห้านี่ ห้า แต่ว่ามันออกมา ตัวนั้นตัวผู้หลาย คือว่าห้า คือว่า ตัวแม่ห้านี่แหละ บ่สี่ก็ห้านี่แหละ แม่เรา ตัวผู้หก ตัวนี้กับตัวผู้ลายคือกัน แม่จะมานอนตะแคง แม่ของหมูแม่มีแต่ยอดจักสิ มีแต่เพศ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง สรุปแล้วได้ 11 ตัวเนาะ ขอให้เฮงๆ มันๆ แล้วก็ขอให้รอดทุกตัวเด้อ แข็งแรงบาดนี้เนาะ นมหน่อยปับปับครับ นม 14 เต้า 16 บอด บอดสองเต้า ปับปับอยู่ที่นี่เลยนะ นมหลาย เออหน่อยปับปับอยู่ จั่งใดก็ฝากเบิ่งคลิป ฝากเป็นกำลังใจเด้อเนาะพี่น้องเนาะ เฝ้าหมูมื้อนี้ คืนแรก คืนแรกเนาะ ไปแล้วพี่น้อง สบายดี สบายดี